台北市府公園處這馬嘛爆出有一位自衛警共六位查某的市府的員工性騷擾。目前這个自衛警是已經予人記申誡調走啊。毋過今仔日有兩个受害者出來指控講，𪜶公園處的主管攏對這性騷擾的代誌毋處理。台北市長蔣萬安是強調講，絕對袂容忍性騷擾的代誌，嘛要求愛趕緊查予清楚。台北市政府公園處有一个男性自衛警，予人指控對107年開始長期性騷擾，抑佮職場霸凌六个女職員。公處指出，舊年12月有接著三个女員工申訴了後，就共自衛警調離開原辦公場所，閣記兩支訓誡。毋過受害人出來講，公園處的主管處理態度無真認真。事發以後，整個公園處全力的偏袒這位加害人，事件中沒有人給我們一絲的關懷，只有不斷的質疑我們的出發點，只要求這位自衛警下上下班到南港去打卡，其他工作休息時間還是可以在原單位辦公室，這叫什麼調理啊？像他這樣哦，人家都會害怕。提出自衛警的性騷擾消息，受害人指出，這个自衛警原來會佇無人的所在烏白共摸，甚至予人申訴了後，閣會報復。佇半暝加班的時陣，共鐵門扭落來，予𪜶關佇辦公室內底。受害人揣議員陳情開記者會，議員煞佇開會前接著這个自衛警敲電話講，放調欲共告。你今天你已經確定是被懲處的人了，你的言辭性騷擾是確定的。你居然還敢來電到議員辦公室，要試圖來告知我們不要進行記者會，試圖來告知要做提告的動作，對加害人二次的傷害。我們絕對不允許官官相護，也絕對不會包庇任何人。我們對於性騷擾絕對是零容忍，也嚴厲的譴責相關的言論和行為。對於疑似有職場霸凌的事情，勞檢處也會依法進行相關的查查。台北市長蔣萬安閣再聲明，對性騷擾是無法度容忍的，已經要求工務局人事處積極介入了解，希望會當趕緊查明真相。記者綜合報道。